ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ކުދިން، މިހާރު ތިތިބީ މިއަދުގެ ދިވެހި ގަޑިއަށް ތައްޔާރުވެގެން ދޯ؟ ފިލާވަޅު ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކުދިން، މިއަދުގެ ދިވެހި ފިލާވަޅުގަ މި ގެނެސްދެނީ ބަހުގެ ގަވާއިދު. ބަހުގެ ގަވާއިދު މި ގެނެސްދެނީ ދިވެހި މިސް އައިމިނަތު ޝިހާނާ. ކޮބާ، ހިނގާ ދޯ މިއަދުގެ ސުރުޚީ ހޯދާލަމާ. ތިކުދިންނަށް ފެނޭތަ ފޮޓޯތަކެއް؟ ވަރަށް މޮޅު، މާޝާﷲ. މިއިން ކޮންމެ ފޮޓޯއަކުން އަހަރުމެންނަށް މިއަދުގެ ސުރުޚީއާ ގުޅޭ ކޮންމެސް ކަމެއް އެބަ ރަމްޒުކޮށްދޭ. ކުދިން، މިހާރު އެނގިއްޖެ ދޯ މިއަދުގެ ސުރުޚީއަކީ ކޮބާކަން؟ މާޝާﷲ، ހާދަ މޮޅޭ. ފުރަތަމަ ފޮޓޯއިން އަހަރެމެންނަށް މި ފެނުނީ ކުޑަ ކުއްޖަކު ކޮޅަށް ހުރި ދޯ؟ ދެވަނަ ފޮޓޯއިން އަހަރެމެންނަށް ފެނުނީ ކުއްޖަކު ގެލެއްގަ އިށީނދެގެން އިންދާ. ތިންވަނަ ފޮޓޯއިން އަހަރެމެންނަށް ފެނުނީ ކުއްޖަކު އޮށޯވެގެން އޮއްވާ. އެހެންވީމަ މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީއަކީ ހުރުން، އިނުން، އޮތުން. ކުދިން، ބަހުގެ ގަވާއިދުގަ ހުރުން، އިނުން، އޮތުން މީ ވަރަށް މުހިއްމު ބައެއް. ވަރަށް ގިނަ ކުދިންނަށް ގިނަ ފަހަރަށް އޮޅުން އަރާ ބައެއް. އަސްލު ބޭނުން ކުރަން ޖެހޭ ގޮތް ނޭނގި ގިނަ ފަހަރަށް ބޭނުން ކުރެވޭ ކަން ވެސް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. ދެން މި ބަލާލަނީ ހުރުން، އިނުން، އޮތުން ބޭނުން ކުރެވޭ ހަމަތަކަކީ ކޮބާތޯ. އޭގެ ކުރިން މިއަދު އަހަރުމެން ދަސްކުރާނީ ބަހުގެ ގަވާއިދުގެ ތެރެއިން ހުރުން، އިނުން، އޮތުން ބޭނުން ކުރެވޭ ހަމަތައް. ތަސްވީރުގެ އެހީގަ ހުރުން، އިނުން، އޮތުން ބޭނުންކޮށްގެން ޖުމްލަ ހަދަން. މިއަދުގެ ފިލާވަޅު ކާމިޔާބު ވާނީ ބަހުގެ ގަވާއިދުގެ ތެރެއިން ހުރުން، އިނުން، އޮތުން ބޭނުން ކުރެވޭ ހަމަތައް ތިކުދިން ފާހަގަކުރުމުން، އަދި ހުރުން، އިނުން، އޮތުން ބޭނުން ކުރެވޭ ހަމަތަކުގެ އެހީގަ ތިޔަކުދިން ޖުމްލަ ހެދުމުން. ހުރުން ބޭނުން ކުރެވޭ ގޮތްތައް. މިހާރު މި ގެނެސްދެނީ ހުރުން ބޭނުން ކުރެވޭ ގޮތްތައް. ފިރިހެނަކު ރަށެއްގަ ނުވަތަ ގެއެއްގަ ދިރިއުޅޭކަން އެނގުމަށް. މިސާލު، އަރުޝް ހުރީ ކަރަންކާގޭގައި. އަމިއްލަ ބާރުގެ މައްޗަށް ބުރަވެ ހުންނަ ތަކެއްޗަށް. އެއީ އެހެން މީހެއްގެ ނޫނީ އެހެން އެއްޗެއްގެ އެހީއަކާ ނުލާ ހުރެވޭ ތަކެތި. މިސާލު، ކަބަޑު ހުރީ ބަދިގޭގައި. އިންސާނުންގެ ކިބާގަ ހުންނަ މައުނަވީ ސިފަތަކަށް. މައުނަވީ ސިފަތަކަކީ އެއްކަލަ ރުޅި، އުފާ، ހިތާމަ، އެގޮތަށް އެކަހަލަ ސިފަތައް. މިސާލު، މާމަ ހުރީ އަޅުގަނޑު ދެކެ ރުޅިއައިސްފައި. އެއް ބާވަތެއްގެ ގިނަ އަދަދެއްގެ ތަކެއްޗަށް. މިސާލު، ޑޮލަރުތައް ހުރީ ސިޓީ އުރަ ތެރޭގައި. އެއީ އެއްވައްތަރުގެ ގިނަ އެއްޗެހި. އެތައް ބާވަތެއްގެ ތަކެއްޗަށް. މިސާލު، ކޮޓަރީގަ ހުރީ އަލަމާރިއަކާ އެނދަކާ ގޮނޑިއެކޭ. ކުދީން، މިހާރު އެނގިއްޖެ ދޯ ހުރުން ބޭނުންކުރެވޭ ހަމަތަކަކީ ކޮބާކަން؟ ހިނގާ އަދި އެއްފަހަރު ހުރުން ބޭނުންކުރެވޭ ހަމަތަކަކީ ކޮބާތޯ ބަލާލަން. ފިރިހެނަކު ގެއެއްގަ ނުވަތަ ރަށެއްގަ ދިރިއުޅޭކަން އެންގުމަށް ބޭނުންކުރާނީ ހުރުން. އަމިއްލަ ބާރުގެ މައްޗަށް ހުންނަ ތަކެއްޗަށް ބޭނުންކުރާނީ ހުރުން. އިންސާނާ ކިބާގަ ހުންނަ މައުނަވީ ސިފަތަކަށް ބޭނުންކުރާނީ ހުރުން. އެއްބާވަތެއްގެ ގިނަ އަދަދެއްގެ ތަކެއްޗަށް ބޭނުންކުރާނީ ހުރުން. އެތައް ބާވަތެއްގެ ތަކެއްޗަށް ނިސްބަތްކޮށް ބޭނުންކުރާނީ ވެސް ހުރުން. ކުދިން، ދެން މި ގެނެސްދެނީ އިނުން ބޭނުންކުރެވޭ ގޮތްތައް. އިނުން ބޭނުންކުރެވޭ ގޮތްތަކުގެ ތެރެއިން ފުރަތަމަ ގޮތަކީ، އިނުން ބޭނުންކުރެވޭނީ އަންހެނުންނަށް. މިސާލު، އަންޖަލް އިނީ ހަވީރީ އުފާ ގޭގައޭ. އިންސާނުން ނޫން ދެފައި ހުންނަ ދިރޭ ތަކެއްޗަށް، އެއީ ދޫނި ސޫފާސޫފި. ހަނދާން ބަހައްޓައްޗޭ ކުދިން، އެއީ ދޫނި. މިސާލު، ގުރާ އިނީ ކޮށީގައޭ. ހަތަރު ފަޔަށްވުރެ ގިނަ ފައި ހުންނަ ދިރޭ ތަކެތި، މީ ސޫފާސޫފި. މިސާލު، މަދިރި އިނީ އަތުގައޭ. ގަހުގަ އަޅާ ތަކެތި ގަހުން ވަކިނުވެ ހުންނައިރު އޭގެ ތެރެއިން އެންމެ އެއްޗަކަށް. ގަހުން ވަކިވީމަ ބޭނުންކުރެވިދާނެ ތަފާތު ގޮތަކަށް. މިސާލަކަށް، ގަހުގަ އިނީ އެންމެ ދޮންފަޅޮލެކޭ. އެކަމު ގަހުން ވަކިވީމަ މިސާލަކަށް ބުނެދާނެ ދޮންފަޅޯ އޮތީ މޭޒުމަތީގައި ނޫނީ އެހެން ތަނެއްގައި. އެގޮތަށް އެ އިނުން ބަދަލު ކުރެވޭނެ ގަހުން ވަކިވީމަ އެހެން ގަވާއިދަކަށް ނޫނީ އެހެން ހަމަޔަކަށް. އިނުން ބޭނުންކުރެވޭ އަނެއް ގޮތަކީ ކައިވެނި ކުރުން. މިސާލު، ހުމައިރާ އިނީ އާލިމުއަށޭ. އެހެންވީމަ މި ކިޔާދެވުނީ އިނުން ބޭނުންކުރެވޭ ގޮތްތައް. ކުދިން، ދެން ހިނގާދޯ އިނުން ބޭނުންކުރެވޭ ގޮތްތައް ހަނދާންކޮށްލަމާ. އިނުން ބޭނުންކުރެވޭ ގޮތްތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ގޮތަކީ އިނުން ބޭނުންކުރެވޭނީ އަންހެނުންނަށް. ދެވަނަ ގޮތަކީ އިންސާނުން ނޫން ދެފައި ހުންނަ ދިރޭ ތަކެތި، އެއީ ދޫނީގެ ބާވަތްތައް. ހަތަރު ފަޔަށްވުރެން ގިނަ ފައި ހުންނަ ދިރޭ ތަކެތި، އެއީ ސޫފާސޫފީގެ ބާވަތްތައް. ގަހުގަ އަޅާ ތަކެތި ގަހުން ވަކިނުވެ ހުންނައިރު އޭގެ ތެރެއިން އެކައްޗަށް. ދެން ކައިވެނި ކުރުމަށް. ކުދިން، މިހާރު މިއޮތީ އޮތުން ބޭނުންކުރެވޭ ގޮތްތައް. އޮތުން ބޭނުންކުރެވޭ ގޮތްތައް ވެސް އަހަރުމެންނަށް އެނގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހިނގާދޯ ބަލާލަމާ. އަނެކެއްޗެއްގެ ބާރުގަ އޮވޭ ތަކެއްޗެއް. އޭގެ މާނައަކީ އެހެން އެއްޗެއްގެ އެހީގަ އޮންނަ އެއްޗެހި. މިސާލު، ފޮތް އޮތީ އަތިރިމަތީގައޭ. ހަތަރެސްފައި ޖަހައިގެން އުޅޭ ދިރޭ ތަކެތި. އާންމުކޮށް މީ ޖަނަވާރުގެ ބާވަތްތައް. މިސާލު، ބަކަރި އޮތީ ވިނަ ކާށޭ. ފައި ނުހުންނަ ދިރޭ ތަކެތި. މިސާލު، ފަނި އޮތީ ބިންމަތީގައޭ. އަނެކެއްޗެއްގެ ބާރުގަ ހުރެވޭ ތަކެތި ބަންޑުން ބޭއްވުމަށް. ބަންޑުން ބޭއްވުމަށް މި ކިޔަނީ އޮތުން. މިސާލު، ޖޯޑު އޮތީ ހަރުމަތީގައޭ. ޖޯޑު އުއްޑުން މިސާލަކަށް މިހެން ބަންޑުން ނޫން ގޮތަކަށް ވެއްޖެއްޔާ ބުނާނީ ޖޯޑު ހުރީ ހަރުމަތީގައޭ. އެކަމަކު ބަންޑުން ބޭއްވީމަ މި ކިޔަނީ ޖޯޑު އޮތީ ހަރުމަތީގައޭ. އެހެންވީމަ މި ތަފާތު އަންނާނެ ބައެއް އެއްޗިއްސަށް. ކުދިން، މިހާރު މިއޮތީ އޮތުން ބޭނުން ކުރެވޭ ގޮތްތައް. ހިނގާދޯ ރަނގަޅަށް އަދި އެއްފަހަރު ކިޔާލަމާ. އޮތުން ބޭނުން ކުރެވޭ މި އޮންނަނީ ހަތަރު ހަމައިން. އޭގެ ފުރަތަމަ ހަމަޔަކީ އަނެކެއްޗެއްގެ ބާރުގަ އޮވެވޭ ތަކެއްޗަށް، ހަތަރެސްފައި ޖަހައިގެން އުޅޭ ދިރޭ ތަކެއްޗަށް، ފައި ނުހުންނަ ދިރޭ ތަކެއްޗަށް، އަނެކެއްޗެއްގެ ބާރުގަ ހުރެވޭ ތަކެތި ބަންޑުން ބާއްވާ ބޭއްވުމަށް މި ކިޔަނީ އޮތުން. ކުދިން، މިހާރު އެނގިއްޖެދޯ ހުރުން، އިނުން، އޮތުން ބޭނުންކުރެވޭ ހަމަތަކަކީ ކޮބާކަން. އެހެންމަ ތިކުދިން ވާހަކަ ދެއްކުމުގަ މި ހަމަތައް ރަނގަޅަށް ބޭނުންކުރުމަށް މިސް ވަރަށް ބޮޑަށް އެދެން. ބައެއް ކުދިންނަށް ވަރަށް ގިނައިން ހަމަ އޮތުން، ހުރުން، އިނުން ނުބައިކޮށް ބޭނުން ކުރެވޭކަން ފާހަގަ ކުރެވޭ. ކުދިން، މިހާރު މިއޮތީ އެއްކަލަ ވާހަކަ ގަޑި ޖެހިފައޭ. ތިތިބީ ވާހަކަ އަޑުއަހާ ހިތުންދޯ؟ ހިނގާދޯ ވާހަކަ އަޑުއަހާލަން. މި ވާހަކާގަ ހުންނާނެ ރަތްކުލައިން ފާހަގަކުރެވިފަ ހުންނަ ބަސްތަކެއް. އެއީ އެ ވާހަކާގަ ހުރުން، އިނުން، އޮތުން ބޭނުންކޮށްފަ ހުރި ބައެއް ތަންތަންކޮޅު. އެތަންތަންކޮޅު ހުންނާނީ އަސްލު އެ ބޭނުންކުރަންޖެހޭ ރަނގަޅު ބަހެއް ނޫން ބޭނުންކުރެވިފަ. ތިކުދިން ވާހަކަ އަޑުއަހަމުންދާއިރު ވަރަށް ބޮޑަށް ވިސްނާލައްޗޭ އެ ބާގަ ބޭނުންކުރާނީ ކޮން ބަހެއްކަން. ދާއޫދުގެ ފިހާރައިގައި ސޭޓަކަށް މިއަދު އޮތީ އޭނާގެ ދޮށީ ދަރިފުޅޭ. ފުރަތަމަ ޖުމްލާގަ މިއޮތީ މިއަދު އޮތީ އޭނާގެ ދޮށީ ދަރިފުޅޭ. އެހެންވީމަ މި ބަސް ރަނގަޅެއް ނޫން. ކުދިން، ކޮބާ ރަނގަޅު ގޮތަކީ؟ ވަރަށް ރަނގަޅު. ދާއޫދުގެ ފިހާރައިގައި ސޭޓަކަށް މިއަދު އިނީ އޭނާގެ ދޮށީ ދަރިފުޅޭ. މިތާގަ އޮތީ ބަދަލުގަ އިންނާނީ އިނީ. ދާއޫދު ގެޔަށް އައީ ކުޑަ ދަރިފުޅުގެ އުފަން ދުވަސް ފާހަގަކުރަން ހަމަޖައްސާފަ އިން ގޭތެރެ ތައްޔާރުކުރާށޭ. ހަމަޖައްސާފަ އިން ގޭތެރެ ތައްޔާރުކުރާށޭ. އެހެންވީމަ އިން ރަނގަޅެއް ނޫން އެތާނގަ. ކުދިން، ކޮބާ ރަނގަޅު ގޮތަކީ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. އެތާނގަ އޮންނާނީ އުފަންދުވަސް ފާހަގަކުރަން ހަމަޖައްސާފަ އޮތް ގޭތެރެ ތައްޔާރުކުރާށޭ. އޭރު އެއްބަޔަކު ގޭތެރެ ޒީނަތްތެރި ކުރުމުގަ އުޅެޔޭ. އަނެއްބަޔަކު ކެއްކުމާއި ކާބޯތަކެތި ހަމަކުރުމުގަ އަވަދިނެތި އުޅެޔޭ. ބައްޕަ އުޅެނީ ސިޓިން ރޫމް ތައްޔާރު ކުރުމުގައޭ. ކާފަ ހުރީ ސިޓިން ރޫމުގަ އޮތް ހަރުގަނޑަކަށް އަރާ ހަންތައް އެލުވާށޭ. ސިޓިން ރޫމުގަ އޮތް ހަރުގަނޑަކަށް އަރާ ހަންތައް އެލުވާށޭ. އެހެންވީމަ އެތާނގަ އޮތް އެ ބަސް ރަނގަޅެއް ނޫން. ރަނގަޅު ގޮތަކީ؟ ވަރަށް ރަނގަޅު. ކާފަ ހުރީ ސިޓިން ރޫމުގަ ހުރި ހަރުގަނޑަކަށް އަރާ ހަންތައް އެލުވާށޭ. އެހެންވީމަ ބަސް ބޭނުންކުރުމުގަ އަހަރެމެން އެބަ ޖެހޭ ވާހަކަ ދެއްކުމުގަ މިގޮތަށް ރަނގަޅު ބަސް ބޭނުންކުރަން އާދަކުރަން. މުޅި ގޭތެރެ އަޑުގަދަވެފައިވާއިރު، އޮޅުކޮށްގެން ގެންގުޅޭ ގުރާގެ އަޑު ވަކިން ގަދައޭ. އެކަމާ އުނދަގޫވެގެން ދާއޫދު ގުރާކޮށި ގެންގޮސް ބޭރުގަ އޮތް މޭޒެއްގެ މަތީގަ ބެހެއްޓިއޭ. މޭޒު އެއީ އަމިއްލަ ބާރުގެ މައްޗަށް ބުރަވެ ހުންނަ އެއްޗެއް. އެހެންވީމަ މޭޒުގަ، ބޭރުގަ އޮތް މޭޒެއް ނޫން، އެތާނގަ ރަނގަޅު ގޮތަކީ ބޭރުގަ ހުރި މޭޒެއްގެ މަތީގަ ބެހެއްޓިއޭ. އެއަށްފަހު ގޭތެރޭގަ އިން ބޮކިތަކުގެ ބަދަލުގަ އެކި ކުލަކުލާގެ ބޮކި އެލުވިއޭ. މި ޖުމްލާގަވެސް އިން ބަދަލުގަ އެތާނގަ އިންނާނީ ރަނގަޅު ގޮތަކީ، އެއަށްފަހު ގޭތެރޭގަ ހުރި ބޮކިތަކުގެ ބަދަލުގަ އެކި ކުލަކުލާގެ ބޮކި އެލުވި. މިތާނގަ ހުރި މި ބޭނުންކުރީ އެއްވައްތަރުގެ ގިނަ އެއްޗިހިތަކެއްވީމަ. އަދި ބޭރުގަ އިން ގޮނޑިތައް އެތެރެއަށް ވައްދާ ތަރުތީބު ކުރިއޭ. ބޭރުގަ އިން ގޮނޑިތައް. އެތާނގަވެސް އިން ބަދަލުގަ އިންނާނީ ބޭރުގަ ހުރި ގޮނޑިތައް އެތެރެއަށް ވައްދާ ތަރުތީބު ކުރިއޭ. އުފަންދުވަހަށް ތައްޔާރުކުރި ކޭކު ބަހައްޓާފަ އޮތީ ކާކޮޓަރީގައޭ. މީގެ ރަނގަޅު ގޮތަކީ، އުފަންދުވަހަށް ތައްޔާރުކުރި ކޭކު ބަހައްޓާފަ ހުރީ ކާކޮޓަރީގައޭ. ހެދިކާތަކާ ބުއިންތައް އަތުރާފަ އިނީވެސް އެތަނުގައޭ. ހެދިކާތަކާ ބުއިންތައް އަތުރާފަ ހުރީވެސް އެތަނުގައޭ. ކުއްލިއަކަށް ބަދިގެ ފަރާތުން އަޑުގަދަވިއޭ. އެއީ މޭޒުމަތީގަ އަޅަން ނެގި ފޮތިގަނޑުގަ ހުރި ބިޗުލެއް ފެނިގެން މަންމަ ހަޅޭލަވައިގަތީއޭ. ފޮތިގަނޑުގަ ހުރި ބިޗުލެއް. މިތާނގަ ރަނގަޅު ގޮތަކީ ފޮތިގަނޑުގަ އޮތް ބިޗުލެއް ފެނިގެން މަންމަ ހަޅޭލަވައިގަތީއޭ. އަދި ދެން ތިބި މީހުން ވެސް އެ ހަޅޭކުގަ ބައިވެރިވިއޭ. ކުދިން، މިހާރު މިއޮތީ ވާހަކަ ވެސް ނިމިފައޭ. ވަރަށް ރީތި ވާހަކައެއް ދޯ؟ ދެން ހިނގާ މިއަދުގެ މަސައްކަތަކީ ކޮބާތޯ ބަލާލަން. ކުދިން މިހާރު ތިތިބީ ތައްޔާރަށްތަ މަސައްކަތް ހަދާ ހިތުން؟ ހާދަ ރަނގަޅޭ. ހުރުން އިނުން އޮތުން މި ތިން ގޮތުގެ ތެރެއިން އެކުއްޖަކު ބޭނުން އެންމެ ގޮތެއް ނަގާނެ، އެންމެ ހަމައެއް. އަދި ނެގި ގޮތް ބޭނުންކުރެވޭ ހަމަތައް ލިޔަން ޖެހޭނެ. އަދި ކޮންމެ ހަމަޔަކާ ގުޅޭ ފޮޓޯއެއް ތަތްކޮށްލާނެ. މި މަސައްކަތް ކުރާނީ A4 ސައިޒުގެ ކުލަގަނޑެއްގަ. ދެން މި ދައްކާލަނީ މި މަސައްކަތް ހެދިދާނެ ގޮތުގެ މިސާލެއް. މިސާލަކަށް، އިނުން ބޭނުން ކުރެވޭ ގޮތްތައް ހުންނާނެ. އެހެން އެ ގޮތްތަކުގެ ތެރެއިން ތިކުދިން އިނުން ބޭނުން ކުރެވޭ ހަމަ ލިޔެފަ އެއާ ގުޅޭ ފޮޓޯއެއް ތަތްކުރާނެ. އޭރުން މިގޮތަށް ހެދީމަ ދެން އެ ފޮޓޯއާ ގުޅޭ ޖުމްލައެއް ތިކުދިން ލިޔާނެ. އޭރުން ތިކުދިންނަށް މިއަދުގެ މަސައްކަތް ހެދިފަ އޮންނާނެ. ކުދިން، ފިލާވަޅު ނިންމާލުމުގެ ކުރިން މިހާރު މިސް މިއުޅެނީ ހުރުން އިނުން އޮތުން ގަވާއިދުގެ ހަމަތަކާ ގުޅޭ ގޮތުން ހަދާފައި ބަންޖެއް ކިޔާލަދޭން. ހިނގާދޯ ބަނދި އަޑު އަހާލަމާ. ހުރީ އިނީ އޮތީ މީ ބަހުގެ ގަވާއިދުތާއޭ. ދަސްކޮށްލަން ފަސޭހައޭ މި ބައި ނިކަން ފުރިހަމައޭ. ކުކުޅު އިނީ ހަރުފަ އޮތީ ބައްޕަ ހުރީ ދައްތަ އިނީ. އުއްޑުން ވެސް ތަކެތި ނިކަން އޮންނާނޭ، އޮންނާނޭ. މަލެއް އިނީ ގަހުގައޭ، ބަކަރި އޮތީ ކޮށީގައޭ. ކަބަޑު ހުރީ ބަދިގޭގަ، މީހުން ތިބީ ކާގޭގަ. ދަސްކޮށްލާ، ދަސްކޮށްލާ، ހުރުން އިނުން ދަސްކޮށްލާ. ބަހުގެ އޮތުން ދަސްކޮށްލާ، ގަވާއިދެއް ކިޔަވާލާ. ކުދިން، ތިކުދިން ވެސް މި ބަނދި ކިޔާލައްޗޭ. ފިލާވަޅު ނިންމާލުމުގެ ކުރިން މިއަދު މި ކިޔާލަދެނީ ތިކުދިންނަށް މިއަދުގެ ފިލާވަޅު ކާމިޔާބު ވާނެ ގޮތް އަދި އެއްފަހަރު ހަނދާންކޮށްލަދޭން. ތިކުދިންނަށް މިއަދުގެ ފިލާވަޅު ކާމިޔާބު ވާނީ ބަހުގެ ގަވާއިދު ހަމަތައް ތެރެއިން ހުރުން އިނުން އޮތުން ބޭނުންކުރެވޭ ހަމަތައް ފާހަގަކުރުމުން. ހުރުން އިނުން އޮތުން ބޭނުންކުރެވޭ ހަމަތަކުގެ އެހީގަ ތިކުދިން ޖުމްލަ ހެދުމުން. ކުދިން، މިހާރު މިއޮތީ ފިލާވަޅު ނިންމާލާން ގަޑި ޖެހިފަ. މިސް އުއްމީދު ކުރަނީ ތިކުދިން މިއަދުގެ މަސައްކަތްވެސް ވަރަށް ރީތިކޮށް ވަރަށް ފުރިހަމައަށް ހަދާފަ ފޮނުވާދޭނެ ކަމަށް. ފިލާވަޅު ނިންމާލުމުގެ ކުރިން ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އަދި ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެން. ހުރިހާ ކުދިން ވެސް އަހަރެމެން މި ބަލިމަޑުކަމުން އަރާގަނެވޭތޯ ދުޢާ ކުރަން ވާނެ، ގިނަ ގިނައިން އަތްދޮންނަން ވާނެ. އަދި އަބަދުވެސް މާސްކު އަޅައިގެން އުޅެން ހަނދާން ކުރާތި. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.